가을 편지 시 임영호 낭송 파경해 계양산 자락에 안도난 듯 들어앉은 수도원에 다녀왔습니다. 수북이 쌓인 낙엽을 밟으며 하르르 하르르 수직을 잃은 조락을 보며 인생을 생각합니다. 꽃 등 몇 개 단 감나무 가지가 제 입 다 털어내고도 가득해 보입니다. 사색을 늦추며 문득 멈춘 길 위에서 새꼬운 엽서 몇 장을 주었습니다. 아마 당신께 가을 안부로 보내실지도 모릅니다. 아, 마른 솔잎 속 자칫 스쳐 지나칠 작은 풀꽃들이 하얀 얼굴로 내 보랏빛 미소에 아른 채 합니다. 그 모습이 저를 동요매었습니다. 삶과 죽음의 묵상도 묶었습니다. 오늘은 나, 내일은 너, 운명의 저울추도 덩달아 묶였습니다.